엄마 소원 주세요. 엄마 소원 주세요. 아이, 손 줬어요. 손 주고 으르릉 되는 게 어딨어요. 응? 엄마 소원 주세요. 소원. 아이고, 고마워요. 고마워요, 고마워요, 고마워요. 뭐가 이렇게 못마땅해서 맨날 으르릉 대가지고. 응? 간식 먹었지? 응? 아침 간식 먹었어요? 엄마 손 한번 주세요. 손 한번 주세요. 손 한번 주세요. 고마워요. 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 이렇게 으르릉 되면 안 된다고 했어요. 안 된다고 했어요. 안 했어요. 엄마가 그러지 말아요. 그랬죠? 손 한번 주시고요. 저 간식은 잘 드셨어요? 아이고, 이렇게 간식을 아이고, 엄마 마사지 해줄게. 오, 쭈쭈 마사지. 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 마사지 해줄게요. 마사지 중이에요. 쭈쭈쭈쭈. 여기 마사지. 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 얌얌을 또 준대, 아빠가. 얌얌을 또 준대. 엄마가 이게 마사지 해주는 거야, 이렇게. 어구, 시원해. 어구, 시원해라. 어구, 시원해라. 어구, 시원해. 어구, 시원해라. 알았어. 여기 엄마 마사지 해준다니까, 여기. 마사지 해줄까? 여기 시원하게. 우쭈쭈쭈. 우쭈쭈. 마사지 해는 거예요. 그럼 손바닥. 알았어. 아, 치사하다, 로또. 알았어. 엄마 배 만져줄게, 그럼. 로또 여기 뒷다리 마사지. 여기 마사지. 뒷다리도 싫어? 마사지 하지마. 그럼 오늘 뭐 목욕을 할까? 오늘은 목욕도 싫어? 목욕도 하지마. 알았어. 아유, 치사해. 아빠 얌얌 준다. 가서 얌얌 먹으러 가자.